내 이름은 강도윤 30살. 대기업 전략기획팀 과장이다. 세상은 나를 능력 있는 남자라 말했고 나는 그 말이 틀리지 않다고 생각했다. 깔끔한 옷, 정해진 루틴, 그리고 사람과 적당한 거리. 나는 감정을 소비하지 않는다. 사랑이라는 단어에는 오래전부터 흥미가 없었다. 나는 단순한 관계를 선호했다. 마음이 아닌 이성적인 밤. 그게 내 방식이었다. 그런데 어느 날 밤, 그 흐릿한 골목 끝에서 그녀를 봤다. 을지로 작은 포장마차. 작은 불빛 아래 빨간 앞치마를 두르고 있던 그녀. 굳이 꾸미지 않았지만 왠지 시선을 빼앗겼다. 소주 한 병 주세요. 그녀는 고개를 들어 나를 봤다. 짧은 눈맞춤이었지만 이상하게도 마음이 잠시 멈췄다. 그 눈엔 어떤 따뜻함과 고요함이 있었다. 혼자 오셨어요? 평범한 말이었지만 그녀의 목소리는 낯설게 다가왔다. 낮고 차분하고 어딘가 조심스러웠다. 나는 고개를 끄덕였다. 네, 그냥 잠깐 마시고 가려고요. 그녀는 말없이 미소를 지으며 소주병을 내밀었다. 그날 오래 이야기하지 않았다. 하지만 이상하게도 그녀의 얼굴이 머릿속에 남았다. 미묘한 감정이 마음 어딘가를 긁고 지나갔다. 며칠이 지나도록 그녀가 자꾸 생각났다. 그래서 나는 또다시 그 포장마차로 향했다. 그녀는 날 기억했다. 그건 그저 반가운 표정이었지만 내겐 이상하게 특별하게 느껴졌다. 그리고 우리는 천천히 가까워졌다. 어떤 경계도 없었고 어색함도 없었다. 마치 오래전부터 알던 사람처럼 널까 서로의 눈빛을 더 오래 바라보게 되었고 말보다 침묵이 편해지던 어느 날 우리는 자연스레 관계를 가지게 되었다. 그 순간 나는 이전과 다름없이 감정을 끊으려 했다. 늘 그래왔듯 그 이상의 의미는 두지 않으려 했다. 하지만 그녀는 달랐다. 조용히 내 품에 안겨 작은 목소리로 말했다. 나 도윤 씨가 좋아요. 그냥 마음이 자꾸 가요. 그 말에 나는 눈을 감았다. 한편으로는 미안했고 한편으로는 두려웠다. 나는 그 감정을 받아들일 준비가 안 되어 있었다. 그래서 애써 담담하게 말했다. 난 애인 같은 거 안 만들어요. 그건 미리 말했을 텐데. 그녀는 조용히 웃었다. 하지만 그 웃음 뒤에 감춰진 감정이 묘하게 마음을 쿡 찔렀다. 그 순간부터 무언가가 달라지기 시작했다. 그녀는 내 일상 속에 천천히 스며들었고 나는 점점 그녀의 시선과 말투, 숨결에 자꾸 마음이 흔들렸다. 그리고 문득 깨달았다. 나는 이미 그녀에게서 멀어질 수 없는 곳까지 와 있다는 걸. 그날 이후 나는 이상할 정도로 자주 그녀를 떠올렸다. 회의 중에도, 자동차를 몰고 집에 돌아가는 길에도, 심지어 잠들기 전 침대 위에서조차 그녀의 표정이 자꾸 떠올랐다. 왜 이러지? 나는 스스로를 다잡았다. 내가 그녀를 마음에 둔다는 건 불필요한 일이다. 그저 잠시 흔들린 거라고, 이 감정은 곧 사라질 거라고 생각했다. 하지만 사라지지 않았다. 오히려 더 짙어졌다. 나는 핑계를 만들어 그녀의 포장마차에 자주 갔다. 그녀는 묻지 않았다. 왜 자주 오냐고, 왜 자꾸 혼자냐고, 그런 말은 하지 않았다. 그저 늘 그 자리에 있었고 따뜻한 말 한마디로 내 하루를 편하게 만들어줬다. 그녀는 지치고 건조한 내 삶에 서서히 물처럼 스며들고 있었다. 오늘은 얼굴이 더 피곤해 보여요. 어느 날 그녀가 그렇게 말했다. 그 한마디에 나는 잠시 눈을 감았다. 누군가 나를 그렇게 들여다본 게 얼마만인지 모르겠다. 일 좀 많았어요. 짧게 대답했지만 그 순간만큼은 과연히 속이 따뜻해졌다. 그날 밤 우리는 예정보다 더 오래 이야기를 나눴다. 서로의 가족 이야기, 어릴 적 기억, 좋아하는 음식과 싫어하는 계절까지 사소한 것들이 쌓이기 시작했다. 그녀와 마주 앉아 소주잔을 기울이는 그 시간이 어느새 나의 하루 중 가장 편안한 순간이 되어 있었다. 그날 그녀가 조심스럽게 내게 물었다.
도윤 씨는 마음이 아픈 적 있어요? 나는 한참 말이 없었다. 그 질문은 의외였고 한편으로는 내 안을 들킨 것 같아 당황스러웠다. 예전에 그런 적 있었죠. 짧은 대답. 하지만 진심이었다. 그녀는 더 묻지 않았다. 그게 오히려 더 깊게 마음을 울렸다. 그날 밤 나는 포장마차를 떠나지 못했다. 마지막 손님이 빠져나간 뒤에도 그녀는 남아있는 술잔을 치우며 조용히 말했다. 혼자 있고 싶지 않으면 오늘 저희 집에서 잠깐 쉬었다 가세요. 나는 대답 대신 조용히 고개를 끄덕였다. 그녀의 방은 아주 작고 단정했다. 창문 너머로 조용한 골목이 보였고 책상 위에는 다 읽다 만 책이 한 권 놓여 있었다. 우리는 나란히 앉아 말없이 조용한 음악을 들었다. 그녀가 먼저 손을 내밀었다. 나는 아무 말 없이 그 손을 잡았다. 그리고 다시 서로의 사랑을 나눴다. 이번에는 달랐다. 그 어떤 밤보다도 조용하고 깊게 서로를 끌어안았다. 감정이 없던 내가 이토록 조심스레 한 사람을 품고 있다는 사실이 이상하고 조금은 두려웠다. 그녀는 나를 사랑하려는 게 아니라 이미 사랑하고 있었다. 그리고 나는 그 감정을 거절하지 못하고 있었다. 그날 밤 이후로 나는 평소보다 더 조용해졌다. 출근길에 괜히 휴대폰을 들여다보고 회의 중에도 그녀의 말투가 떠올랐다. 문득 그녀의 작은 행동 하나하나가 머릿속에 맴돌았다. 익숙하지 않은 감정이었다. 낯설고 조금은 불편했다. 나는 이성적인 사람이다. 복잡한 관계, 감정의 파도 같은 건 늘 피하고 살아왔다. 그런데 지금 나는 그 모든 것을 한 여자를 통해 겪고 있었다. 무섭게 느껴졌다. 그래서일까? 자꾸 이유를 만들어 그녀와의 시간을 조금씩 줄이기 시작했다. 이번 주는 회식이 좀 많아서요. 보고서 마감이라 정신이 없네요. 거짓말은 아니었다. 하지만 진심도 아니었다. 그녀는 조용히 고개를 끄덕였다. 말없이 그저 내 눈을 바라보며 아무 말도 하지 않았다. 그 침묵이 오히려 더 아프게 다가왔다. 시간이 지날수록 나는 이상한 죄책감을 느꼈다. 이 관계를 시작한 건 나였다. 하지만 감정의 깊이를 무시했던 것도 나였다. 그리고 그녀는 그 깊이에 진심으로 빠져 있었던 것이다. 어느 날 밤 문득 생각나 포장마차를 찾았다. 늦은 시간이라 벌써 문을 닫았을 거라 생각했는데 천막 안에 불이 희미하게 켜져 있었다. 나는 조심스레 천막을 걷었다. 그녀가 있었다. 테이블 위에 소주 한 병 잔은 하나뿐이었다. 그녀는 내가 들어온 소리에 고개를 들었다. 왔어요. 목소리는 평소와 같았지만 눈빛은 조금 달랐다. 나는 말없이 그녀 맞은편에 앉았다. 잠시 침묵이 흘렀다. 그녀는 천천히 소주를 따르며 말했다. 요즘은 도윤 씨가 점점 멀어지는 느낌이에요. 나는 아무 대답도 하지 못했다. 그 말은 맞는 말이었으니까. 혹시 후회해요? 내가 너무 다가간 걸까요? 그녀의 목소리는 조용했지만 그 안에 담긴 감정은 분명했다. 불안, 서운함, 그리고 지워지지 않는 기대. 나는 숨을 길게 내쉬었다. 아니에요. 그런 건 아니에요. 그럼 왜 자꾸 피하려고 해요? 나는 그녀를 바라봤다. 그 순간 그녀의 눈빛이 내 마음 어딘가를 아프게 찔렀다. 나는 솔직해지기로 했다. 나는 이런 관계가 처음이라서 자꾸 겁이 나요. 그녀는 잠시 나를 바라보다 작게 웃었다. 저도요. 그 말 한마디에 묘하게 마음이 놓였다. 우리는 서로 다른 방식으로 서로를 향해 다가가고 있었던 것이다. 그날 밤 그녀는 내 손을 조심스럽게 잡았다. 도윤 씨, 내가 조금 서두른 거라면 기다릴게요. 당신이 편해질 때까지. 그 말에 나는 아무 말도 할 수 없었다. 다만 그녀의 손을 놓지 않았다. 그녀의 말이 아직도 귓가에 선명하다. 내가 조금 서두른 거라면 기다릴게요. 당신이 편해질 때까지. 그 말은 부드러웠고 조금은 서글펐으며
무엇보다 따뜻했다. 그날 이후로 나는 다시 그녀를 자주 찾기 시작했다. 하지만 이번엔 달랐다. 전처럼 쉽게 웃거나 가볍게 넘기려 하지 않았다. 그녀의 말 하나, 눈빛 하나에 나도 조심스러워졌고 어떻게든 상처 주고 싶지 않다는 마음이 조금씩 자라기 시작했다. 오늘은 뭘 먹고 싶어요? 그냥 당신이 해주는 거면 뭐든. 이전에는 쉽게 하지 않았던 말이 어느새 자연스럽게 흘러나왔다. 그녀는 그런 나를 더 조심스럽게 바라봤다. 마치 내가 다시 멀어질까봐 매번 숨죽이며 기대하는 듯한 눈빛으로. 그리고 나는 그 눈빛이 마음에 걸렸다. 그녀가 더는 상처받지 않게 그만큼 진심을 보여주고 싶었다. 그래서 작은 행동 하나에도 더 신경을 썼다. 메시지 하나에도, 표정 하나에도. 하지만 사람의 감정이란 게 그렇게 간단하지 않았다. 어느 날 내가 늦은 시간까지 연락을 못한 날이 있었다. 그녀는 묻지 않았다. 그저 짧게 말했다. 오늘은 연락이 없어서 혹시 또 멀어지려고 하나 혼자 걱정했어요. 나는 가슴이 뻐근해졌다. 그녀는 나를 믿고 싶어 하면서도 마음 깊숙이 불안해하고 있었다. 그 말에 나는 처음으로 그녀를 껴안은 채 말없이 오랫동안 머물렀다. 나 지금 너한테서 도망치려는 거 아니야. 그냥 나도 천천히 너한테 익숙해지고 있는 중이야. 그녀는 내 가슴에 얼굴을 묻고 가만히 고개를 끄덕였다. 그 순간 나는 조금씩 확신하게 되었다. 이 관계는 단순한 감정이 아니라 서로의 상처를 감싸는 방식이었다. 나는 더 이상 그녀를 단순한 위로의 대상이 아닌 하루를 살아가게 만드는 이유로 느끼고 있었다. 그녀의 말, 그녀의 웃음, 그녀의 침묵마저 이젠 나를 흔드는 힘이 되었다. 사랑이란 게 마음만 있다고 되는 줄 알았다. 그녀와 더 가까워졌고 서로의 일상에 스며들기 시작했으며 어느덧 나는 그녀가 없는 하루를 상상할 수 없게 되어 있었다. 그런데도 마음 어딘가에 늘 작은 균열이 있었다. 그날 회식이 늦게 끝나고 휴대폰을 확인했을 때 그녀에게서 6통의 부재중 전화, 그리고 짧은 메시지 하나가 와 있었다. 미안해요. 제가 또 조급했죠. 나는 마음이 철렁 내려앉았다. 별일 아니라고 넘길 수도 있었지만 그 짧은 문장에 담긴 감정은 오래도록 가슴을 무겁게 눌렀다. 나는 곧장 그녀의 포장마차로 달려갔다. 늦은 시간, 문은 이미 닫혀 있었고 내가 도착했을 땐 한쪽 불도 꺼져 있었다. 한참을 서성이다가 결국 문을 두드렸다. 잠시 후 조용히 열린 문 사이로 그녀가 얼굴을 내밀었다. 도윤 씨, 그 목소리에 담긴 감정은 반가움보다 조심스러운 경계에 가까웠다. 그녀는 웃지 않았다. 눈에 띄게 야위어 보이지는 않았지만 어딘가 힘이 빠져 있었다. 나는 말없이 그녀를 바라봤고 그녀는 작게 한숨을 내쉰 뒤 조용히 말했다. 괜찮아요. 그냥 오늘은 혼자 있고 싶어요. 그 말은 단호하지도 매정하지도 않았다. 오히려 지쳐버린 사랑의 무게가 그녀의 어깨를 짓누르고 있는 듯했다. 나는 그녀에게 무언가를 더 말하려다 입을 다물었다. 그날 밤 혼자 돌아오는 길에 처음으로 생각했다. 사랑한다는 건 정말 쉬운 일이 아니구나. 상대가 나를 더 바라보면 그게 부담이 되기도 하고 내가 너무 깊이 빠지면 상대는 숨이 막힐 수도 있다. 우리는 서로를 사랑하고 있으면서도 그 사랑을 어떻게 표현해야 할지 모르고 있었던 것이다. 며칠 후 나는 다시 그녀를 찾아갔다. 이번엔 손에 소박한 꽃 한 다발을 들고 무슨 말을 할까 며칠을 고민했지만 그 앞에 서니 아무 말도 할 수 없었다. 그녀는 천천히 나에게 다가와 꽃을 바라보다가 조용히 나에게 물었다. 왜 다시 왔어요? 나는 그제야 입을 열었다. 내가 도망치려던 이유는 사실 나 자신이 두려웠기 때문이에요. 그대가 아니고 내가 문제였어요. 그녀는 말없이 고개를 숙였다. 나는 조용히 그녀의 두 손을 잡았다. 나는 아직도 사랑이 뭔지 잘 모르겠지만 이렇게 하루라도 그대를 못 보면 가슴이 텅 빈 것 같아요. 그게 사랑이라면
나는 당신을 사랑하고 있는 거겠죠? 그녀의 눈에 서서히 눈물이 고였다. 그 눈물이 말보다 더 많은 것을 이야기해주고 있었다. 그날 우리는 오래도록 아무 말 없이 서로를 안았다. 바람은 차가웠지만 그 품속은 오랜만에 정말 따뜻했다. 그녀가 내 손을 잡고 조용히 말했다. 우리 얘기해봐요. 서로에 대해 아직 말 안 한 게 많잖아요. 그녀의 말에는 단순한 호기심이 아니라 우리 관계를 더 단단히 붙잡고 싶은 마음이 묻어 있었다. 나는 잠시 말이 막혔다. 왜냐하면 내가 살아온 방식, 내가 지나온 과거 능은여와는 너무 달랐기 때문이었다. 나는 말문을 열기까지 잠깐의 정적이 흘렀다. 사실 진지한 관계라는 걸 한 번도 제대로 해본 적 없어요. 누군가에게 기대는 것도 누군가에게 책임을 지는 것도 늘 불편했어요. 그녀는 고개를 끄덕이며 입꼬리를 애써 올렸다. 알아요. 그래서 내가 더 조심스러웠던 거예요. 그녀의 목소리는 담담했지만 그 안에는 억눌러왔던 감정이 고스란히 담겨 있었다. 처음에 그냥 스쳐 지나갈 사람일 거라고 생각했어요. 근데 어느 순간 당신 없이는 하루가 불안해졌어요. 그녀의 고백은 내 가슴 어딘가를 묵직하게 때렸다. 나는 입을 열었다. 나도 변했어요. 처음엔 그냥 외로움을 채우는 정도였는데 이젠 그대가 없으면 진짜 허전해요. 그녀는 잠시 고개를 떨구었다. 그리고 조용히 입을 열었다. 사실 나도 상처가 있어요. 전 남자친구한테 배신당한 적이 있었거든요. 정말 믿었는데 결국 나를 그냥 쉬운 여자 취급하더라고요. 그녀의 손이 떨렸다. 나는 말없이 그 손을 감싸 쥐었다. 그래서 당신이 나에게 점점 차가워질 때 그때 그 사람이 떠올랐어요. 무서웠어요. 혹시 또 혼자만 진심이 될까봐. 나는 그 말에 어떻게 대답해야 할지 몰랐다. 다망은여가 지금껏 얼마나 외로웠을지, 그리고 나로 인해 또 얼마나 불안했을지 조금은 알 것 같았다. 나는 진심으로 말했다. 나는 이제도 망치지 않을 거예요. 그대가 나를 믿어준 만큼 이젠 나도 그 믿음을 지킬게요. 그녀의 눈개 눈물이 맺혔다. 그리고 그 눈물은 우리 둘 사이의 오래된 벽을 조용히 녹이고 있었다. 그날 밤 우리는 아무 말 없이 오래도록 서로를 바라보았다. 모든 과거가 다 정리된 건 아니었다. 불안도 여전히 남아있었고 앞으로도 흔들릴 순간은 많을 것이다. 하지만 적어도 그날의 우리는 서로를 제대로 마주보고 있었다. 그것만으로도 사랑이 시작될 자격은 충분했다. 그날 이후 우리의 관계는 조금 달라졌다. 서로에 대해 더 많이 이야기하게 되었고 더 자주 웃었고 그녀는 이제 내가 늦는 날에도 조용히 기다려주는 사람이 되었다. 그리고 나도 더는 그녀에게 언제 떠날지 모를 사람이 아니었다. 그날 밤 우리는 함께 작은 공원을 걸었다. 가을 바람이 살짝 차가워진 저녁, 그녀는 내 팔에 조심스레 팔짱을 끼더니가 많이 말했다. 이젠 그냥 당신 옆에 있는 것만으로도 좋아요. 나는 그녀를 내려다보며 작게 웃었다. 나도 그래요. 말없이 옆에 있어도 그게 이렇게 편안할 줄은 몰랐어요. 그녀는 입꼬리를 올리며 내 어깨에 살짝 기대었다. 사람들은 연애를 뜨겁고 격렬한 감정이라 말하지만 진짜 사랑은 어쩌면 이렇게 조용하고 따뜻한 것일지도 몰랐다. 우리는 그렇게 서로의 온도를 느끼며 작은 길을 나란히 걸었다. 포장마차 문을 닫은 후 그녀는 때때로 내게 밤늦게 라면을 끓여주었다. 그 작은 식탁 앞에서 우리는 별것도 아닌 이야기로 한참을 웃었다. 그녀가 말했다. 처음 만났을 땐 당신이 이렇게 될 줄 몰랐어요. 그냥 스쳐갈 사람일 줄 알았는데 나는 라면을 후루룩 삼키며 웃었다. 난 그때 당신 눈빛이 이상하게 마음에 남았어요. 그래서 자꾸 가게에 갔던 거예요. 그녀는 눈을 동그랗게 뜨고 놀란 척을 했다. 거짓말. 처음엔 내 외모 보고 온 거면서. 나는 웃으며 고개를 저었다. 그건 두 번째 이유고요. 첫 번째는 이상하게 마음이 갔어요.
설명은 안 되는데 그냥 끌렸어요. 그녀는 그 말을 듣고 잠시 아무 말도 하지 않더니 잔잔하게 말했다. 나도 그랬어요. 당신을 보면 설명 안 되는 감정이 있었어요. 그래서 아마 이렇게까지 좋아하게 된 거겠죠. 우리는 그 말에 한참을 말없이 마주봤다. 어떤 대화보다 그 눈빛이 진심을 더 잘 전하고 있었다. 그날 밤 나는 처음으로 그녀에게 내일도 그 다음 날도 함께 있고 싶다는 마음을 조용히 말로 꺼냈다. 우리 이제는 그냥 연인 말고 조금 더 깊은 사이가 되어 볼래요? 그녀는 놀란 듯 나를 바라보다가 천천히 고개를 끄덕였다. 그 순간 마음속에 조용히 담아두었던 수많은 불안과 흔들림이 서서히 녹아내리는 느낌이었다. 그녀와 함께라면 이제는 어떤 계절이 와도 견딜 수 있을 것 같았다. 겨울이 다가오던 어느 날 하늘은 유난히 흐렸고 도심 위로 찬 바람이 매섭게 불었다. 그녀와 함께 걷던 길, 예전처럼 따뜻한 웃음은 없었고 우리는 어쩐지 말이 적어졌다. 그녀는 며칠 전부터 조금씩 멀어지고 있었다. 포장마차 문을 일찍 닫거나 내 전화를 피하거나 갑자기 조용해진 문자 속 말투까지도. 그날 밤 나는 그녀를 찾아갔다. 포장마차 불은 꺼져 있었고 그녀는 혼자 가게 안에서 조용히 소주잔을 비우고 있었다. 무슨 일 있어요? 내가 조심스레 물었다. 그녀는 잠시 침묵하다 고개를 들었다. 나 당신에게 짐이 되고 싶지 않아요. 그 말은 의외였다. 왜 그런 말을 해요? 그녀는 떨리는 목소리로 말했다. 당신은 대기업에 다니고 삶의 리듬도 환경도 나랑 너무 다르잖아요. 나는 매일 주방일에 손이 갈라지고 냄새 배인 옷을 입고 당신 옆에 서기에 나는 부족해요. 나는 그 말에 숨이 턱 막혔다. 그녀가 지금껏 혼자서 얼마나 많은 생각을 했을지, 얼마나 자신을 낮춰가며 나를 향해 조심조심 걸어왔는지 그제야 조금 이해가 됐다. 나는 다가가 그녀의 손을 꼭 잡았다. 부족하다고 말하지 마요. 당신은 나를 지켜줬어요. 차가운 세상 속에서 처음으로 따뜻함을 알려준 사람이에요. 그녀의 눈에 눈물이 맺혔다. 나는요, 그저 당신이 나를 사랑해준다는 걸 믿고 싶었어요. 하지만 자꾸 내가 당신 삶을 방해하는 건 아닐까 두려웠어요. 나는 조용히 고개를 저었다. 그대는 내 삶을 더 단단하게 해줬어요. 매일 바쁘게만 살던 내 일상에 기다리고 싶은 사람을 만들어줬어요. 그 순간 그녀는 조용히 눈물을 흘렸다. 나는 꺼내지 않으려던 작은 벨벳 상자를 가방에서 꺼냈다. 그녀는 놀란 눈으로 나를 바라봤다. 이건... 나는 무릎을 꿇고 말했다. 우리 서로 상처도 있었고 멀어질 뻔도 했지만 이젠 도망치지 않을게요. 내가 먼저 당신에게 약속하고 싶어요. 그녀는 입술을 꼭 다물었다가 작게 그러나 확신에 찬 목소리로 말했다. 응, 나도 그래요. 이젠 함께 가요. 같은 방향으로. 그 순간 주변에 모든 소음이 사라진 것 같았다. 두 사람의 시선, 서로를 향한 마음, 그 모든 것이 이제야 진짜 하나가 되었다. 그리고 우리는 그날 밤 손을 꼭 잡은 차에 서로에게 다시 한번 말없이 고백했다. 시청해 주셔서 감사합니다. 구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 감사합니다.